కల్వకుంట్ల ఉదయ్ ఆధ్వర్యంలో మెగా హెల్త్ క్యాంప్ నిర్వహించారు. సంగారెడ్డి జిల్లా కంది మండలం ఇంద్రకరణ్ గ్రామంలోని జిల్లా పరిషత్ ఉన్నత పాఠశాల క్యాంపస్లో ఏర్పాటు చేసిన ఉచిత మెగా వైద్య శిబిరం విజయవంతమైంది. ఇంద్రకరణ్, కంది మండలంలోని సమీప గ్రామాల ప్రజలు వైద్య శిబిరానికి వచ్చి వైద్య పరీక్షలు చేయించుకున్నారు. వివిధ అనారోగ్య సమస్యలతో బాధపడుతున్న వారికి డాక్టర్లు పరీక్షలు చేసి ఉచితంగా మందులు పంపిణీ చేశారు. సుమారు 500 మందికి పైగా ప్రజలకు వైద్య పరీక్షలు చేసి ఉచితంగా మందులు పంపిణీ చేసినట్లు నిర్వాహకులు తెలిపారు. ముందుగా కల్వకుంట్ల కవిత నిజామాబాద్ ఎమ్మెల్సీ పుట్టినరోజు సందర్భంగా కేక్ ను కట్ చేశారు. ఈ సందర్భంగా కల్వకుంట్ల ఉదయ్ మాట్లాడుతూ డాక్టర్ సంపత్ బృందంతో ప్రముఖ హాస్పిటల్ డాక్టర్లతో పాటు వివిధ కార్పొరేట్ ఆసుపత్రులకు చెందిన వైద్య నిపుణులతో బీపీ, షుగర్ మరియు వివిధ ఆరోగ్య సమస్యలకు ఉచితంగా సేవలందించడం జరిగిందన్నారు. ప్రజలకు ప్రతి ఏడాదిలాగే ఉచిత క్యాంప్ ఏర్పాటు చేసి ఆరోగ్య సమస్యలను పరిష్కరించే దిశగా ఈ మంచి కార్యక్రమాన్ని చేపట్టామన్నారు. అదేవిధంగా ఇంద్రకరణ్ గ్రామంలో జిల్లా పరిషత్ ఉన్నత పాఠశాల విద్యార్థులకు ఉచితంగా క్రికెట్ బ్యాట్స్ మరియు బాస్కెట్బాల్ నెట్, బుక్స్, వాటర్ బాటిల్స్, పెన్నులను అందజేయడం జరిగిందన్నారు.